กว่า ที่พ่อบุญมีเว้านั่น มันสิเป็นแบบยังหยาบอยู่นะ เพียงแต่ว่าการใช้ชีวิตเจ้าของนี่บ่ให้มันผิดศีลผิดธรรมซื่อๆ นะ เป็นเรื่องของอันนะ เฮ็ดให้เจ้าของบ่ตกไปสู่โลกที่ชั่วซื่อๆ อาตมาเว้านี่มันเว้าเรื่องหลุดพ้นน่ะนะ เว้าเรื่องการเบิดกิเลสตัณหาเป็นแบบอภิญญา กับแบบพวกใช้ปัญญาพ้นทุกข์จั่งซี้นะ แต่ว่าถืกอยู่นะ ถืกอยู่นะ แต่ว่าเป็นการบ่เฮ็ดให้เจ้าของบ่เดินทางผิดนะ แต่ว่ามันยังหยาบอยู่นะ ส่ำนี่ก็ได้ไปสวรรค์อยู่นะ ไปสวรรค์ แต่ว่าเว้าหมายถึงว่า เวลานั่งภาวนากำหนดกรรมฐานอันใดอันหนึ่งจั่งซี้นะ หรือการสวดมนต์ทำวัตร เฮาก็รู้โต รู้จิต ในขณะที่มันคิดฟุ้งซ่านไปสู่เรื่องราวต่างๆ ทัน เฮาก็ดึงเข้ามา ชัดเข้า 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 ชัดเข้าจนมันบ่มีนะ จนบ่เห็นว่าความฟุ้งซ่านมันมาก่อกวนผู้ใด เอาปันผู้ใด พุ้น มันสิเข้าสู่การฝึกสมาธิบาด เพื่อความสงบนะ ตอนนี้เว้ามาถึงจุดนี้นะ เหตุสุดท้ายก็ต้องเดินไปสู่แนวนี้ทุกคน ปฏิบัติที่ฟุ้งซ่านนี่ก็ต้องเข้าไปสู่จุดนี้นะ จุดที่ดึงสติ ดึงความคิด รู้โตอยู่ในกรรมฐานที่เจ้าของกำหนดไว้นะ คันเวลาทำวัตรนี่ก็กำหนดกรรมฐาน ก็คือการกำหนดคำสวดมนต์ บทความที่สวดมนต์ การสวดมนต์นี่สิมีอยู่สองอย่าง หนึ่ง เว้ามันถืก สติอยู่ในปัจจุบันในตัวหนังสือ เว้าถืกไปตามทำนองที่พากันว่าไปตามที่เพิ่นพาว่า ตามคนหมู่หลาย อีกอย่างหนึ่งก็คือการท่องไป ว่าไปแล้วก็พิจารณาใจความไปนำ มีสองอย่าง ในขณะที่ทำวัตรสวดมนต์นะ เฮาก็เลือกเอา พิจารณาบทความไปนำนะ ตัวนี้ก็สิค่อยได้ความเข้าใจ แต่ว่าอย่าคิดไปหลายเด้อ มันสิหลงนะ อาตมานี่ถือไมค์ไปคิดบทความไปนำนี่บ่ได้ เดี๋ยวมันสิหลงนะ ต้องอาศัยการเว้าไปแล้วก็อยู่ในขณะปัจจุบันนะ อยู่เฉพาะหน้าไปเรื่อยๆ เฉพาะหน้าไปเรื่อยๆ จั่งซี้นะ แต่ว่าเฮาญาติโยมนี่บ่ได้ถือไมค์ บ่ได้เป็นผู้นำนะ มันสามารถจะคิดพิจารณาใคร่ครวญบทความ ความหมายของบทที่เฮาสวดนี่ไปได้ด้วยนะ ในส่วนน่ะ เพราะว่าเฮาเว้าผิดแหน่ถืกแหน่ ผู้อื่นก็บ่ฮู้จัก เฮาอาศัยการเฮาเข้าใจบทความไปนำเนี่ย มันก็ได้ความรู้ ได้ความลึกซึ้งในความหมายเนี่ย ค่อยเข้าใจไปตามบทความในส่วนนั้นนะ เคยพ้อเคยเห็นอยู่บ่แม่แอม ที่ว่าเฮาบ่เคยฮู้จักดอกความหมายเนี่ยมันแปลว่าจั่งใด แต่ว่าเว้าไป เว้าไป เว้าไปแล้วมันเกิดความรู้ขึ้นในความหมายในคำสวดน่ะไปเองโดยอัตโนมัติ โดยที่เฮาบ่เคยรู้มาก่อนในส่วนน่ะ เห็นอยู่บ่ นั่นล่ะคือความเข้าใจ จิตมันสิเข้าใจเองมันนะ จิตเป็นธรรมชาติจะเป็นผู้รู้อยู่แล้วนะ จิตนี่อัศจรรย์เด้ อัศจรรย์ คันฝึกได้ มีสติอยู่นี่มันสิเห็นหลายอย่างนะ จิตเฮา เพราะว่ามันสิรู้ในส่วนน่ะ เพราะว่าเฮาเคยผ่านภพผ่านชาติมานี่หลายภพหลายชาติ ความรู้มันสะสมอยู่ในตัวจิตนั่น บาดในขณะที่เฮาจดจ่ออยู่กับคำสวดมนต์น่ะ ความรู้แต่ละภพแต่ละชาติมันผุดออกมา เฮ็ดให้เฮาเข้าใจในสิ่งที่มันเกิดขึ้นเฉพาะนั้น นั่นได้เอง โดยที่เฮาบ่ได้เคยมีความรู้มาก่อน คันสิใช้คำเว้าก็เว้าเป็นแบบลักษณะที่ว่า ระลึกชาติน้อยๆ ระลึกชาติน้อยๆ จั่งซี้ซะ เว้าให้ทางเทียบเคียง แต่มันบ่แม่นระลึกชาติดอก ระลึกความรู้ที่เคยมีมาแต่กาลก่อนจั่งซี้นะ ส่ำนี้ก็ม่วนแล้วเด้ ปฏิบัติธรรม ปฏิบัติธรรม เฮ็ดหาเบิ่ง ฝึกหัดปฏิบัติไป มันมาฝึกแบบอาจารย์ อาจารย์สอนมาให้เบิ่ง แต่หลวงพ่อปกติแล้วสิเบิ่งลมเฉพาะหน้าแบบหลวงพ่อบรรจงเคยพา มื้อนี้ก็เลยมาลองเบิ่ง ก็รู้สึกว่ามันบ่หลงอีหลี แล้วมันใหญ่อีหลี เอ้า ตัวนี้อาตมาเฮ็ดโดยการลองมาแล้ว ได้บ่เว้าเอาซื่อๆ ได้เดี๋ยวนี้ เฮ็ดลองหาเบิ่ง เฮ็ดลองอันใดที่มันสิเหมาะสมกับเฮากับโยมเบิ่งเอาเนี่ย แต่ว่าเอามาสอน เฮ็ดหาแล้วก็มาสอนมาบอกนะ การรู้ลมนี่ถืกเบิดเด้ บ่เว้าส่วนใดว่ามันผิด บ่ผิดจักอัน แต่ว่าเฮาเฮ็ดนี่ อันใดมันเฮ็ดง่ายกับเฮา กับคน กับเฮา กับผู้ที่ฝึก จั่งซี้นะ เฮาก็เลือกเอาจุดที่มันง่าย ง่ายที่สุดซะ ง่ายที่สุดสำหรับผู้ที่ฝึกในขณะนั้น การเบิ่งลมเข้าลมออก นั่งสมาธิปั๊บ มากำหนดลม เบิ่งลมเข้าลมออก มันเห็นอยู่แต่ทีแรก แต่ว่าความเผลอนี่ แป๊บเดียวมันเผลอไป มันจับโฟกัสบ่ได้ รุ่นนี้รู้จักโฟกัสบ่ หั่นน่ะ จุดโฟกัสมันหาย มันสับสน ใช้คำนั้นสิง่ายๆ บ่ต้องเว้าหลาย คือมันสับสน มันหลง มันลืมจุดโฟกัสน่ะ ทีแรกกำหนดว่ามันอยู่ซื่อหน้าอยู่ ลมเข้าลมออก เบิ่งไปเรื่อยๆ บาดมันสิค่อยเบลอไปเรื่อย มันเลือนลาง เอาไปมาก็หลงสับสนว่า เอ๊ะ มันอยู่ต่อหน้า หรือมันอยู่พุ้น หรือมันอยู่จั่งซี้ ไปแนวนั้นเด้ นั่น เพราะว่ามันสับสน คือสติเฮามันเบลอ มันลืมน่ะนะ เอาไปมาบาดนี่มันก็หลงปุ๊บ ไปคิดแนวใหม่ โดยที่บ่รู้ตัวเลย หลงไปจับเรื่องความคิดของเฮาที่เป็นอารมณ์ต่างๆ เป็นอดีตนะ เรื่องทุเรียน เรื่องหยังก็เว้าไป สมมุติให้ฟังนะ ไปจับไปคิดอยู่โดนหนึ่ง ปรุงแต่ง โอ้ย จนลืมว่าเจ้าของนั่งภาวนานะ เทื่อสิคิดได้ โอ๊ย กูลืมตัวนี้นะ นั่น มันหลงไปได้โดยง่าย โดยที่เฮาบ่รู้ตัวไวนะ การกำหนดลมเข้าลมออกนะ โดยฝ่ายเดียว โดยบ่สิลมนะ ในส่วนนี้ แต่ว่าบางครั้งมันกำหนดได้ ก็สงบคือกันเด้ ก็ดีไวคือกันเด้ แต่ว่าเว้าหมายถึงในส่วนที่มันเผลอไวนะ แล้วก็เวลาเกิดความฟุ้งซ่านปั๊บนี่ มันสิถิ่มลม ถิ่มฮูดังน่ะนะ ถิ่มโดยที่บ่ได้ฮู้ซาฮูดัง ฮู้ซาลมเลยเด้ ไปจับกับความคิดไปเลยนะ ความฟุ้งซ่านเกิดขึ้นมานี่นะ บาดนี้ทุกข์ บาดอุกอั่ง โอ้ มันคือบ่อยู่กับลม มันก็ไปหลงสู่กับความฟุ้งซ่าน ทุกข์ ทุกข์เพราะว่าอยากดึงเข้ามา แต่ว่ามันบ่ดึงเข้ามาได้ มันบังคับบัญชาบ่ได้ บังคับบ่ได้ เฮาก็ทุกข์ ทุกข์บาดก็อึดอัด วนหกวนหวยนะ นี่เพราะว่าการจับลมโดยหม่องเดียว กำหนดหม่องเดียว บาดนี้เว้าเรื่องการหลับ บาดการเดียวกันอีก เกิดความนั่ง เวลานั่งยามมื้อเช้า หรือว่ายามมื้อแลงก็แล้วแต่ กำหนดอยู่ที่ปลายจมูกอย่างเดียว เบิ่งลมเข้าลมออกอย่างเดียว เบิ่งไปแล้วบาดคันความหิวนอนเข้ามากวนแน่นี่ ปึ๊บ คราวเดียวนี่เสียมิดเลย หายไปโดยที่เฮาบ่ได้ตั้งท่าเลยนะ หายไปโดยที่เฮาบ่มีโอกาสต่อสู้เลยนะ แบบปึ๊บไปเลยนี่ มิดไปเลยนี่ บ่รู้สึกตัวเลยนะ สู้บรรดาก็แพ้คือเก่านะ เพราะว่าสติบ่หลาย แต่ว่าบาดนี้ คันเฮามาจับอยู่ที่ร่างกายนี่เป็นฐาน เป็นฐานนี่ มันขึ้นอยู่กับการเปิดใจเด้ เว้าเนี่ย แต่มาเว้าคือเว้าอันนี้นะ เฮาคือสิเฮ็ดได้ คือสิเฮ็ดว่า โอ้ย ลองมาเปลี่ยนใหม่เบิ่งกันนะ เปลี่ยนจากการเบิ่งลมฮูดัง มาเบิ่งอาศัยร่างกายนี่เป็นฐานในการรู้กว้างๆ จั่งซี้ เว้าก็เว้าได้อยู่ ไปนั่งแท้ๆ น่ะ มันก็เข้าไปสู่กำหนดของเก่าที่เฮาเคยฝึกมา จั่งว่าต้องมากำหนดแล้วก็ตั้งใจเจ้าของ คือการเปิดใจรับนะ รับความรู้ในส่วนนี้ รับการจะเฮ็ดในส่วนนี้นะ แล้วก็ฝึกหัด แล้วก็เบิ่งไป ใจมันบ่ยอมง่ายๆ เด้นะ คิดว่าสิเฮ็ดอยู่ แต่ว่าเวลามาเฮ็ดแท้ๆ จิตมันบ่มาอยู่กับที่เฮาต้องการ เนี่ย มันไปสู่ของเก่าปั๊บเลยเด้ ที่เคยชินซะ ใช้คำว่าความเคยชิน แต่ว่าอาตมาก็จั่งว่าบอกกันว่า ก่อนจะนั่งนั่น อย่าฟ้าวกำหนดเลยนะ กำหนดเลยเนี่ย อาตมาก็เฮ็ดมาแล้ว รู้จักอยู่แล้วว่ามันกำหนดเลยปั๊บ นั่งปั๊บนี่ บ่ได้ตั้งท่าเลย บ่ได้ไหว้มวยก่อนน่ะนะ มาฮอดก็นั่งเบิ่งลมเข้า เคยนั่งลมเข้าก็ว่าพุท ลมออกก็ว่าโธจั่งซี้นะ นั่งไปแล้วบาดมันก็ค่อยเป็นหลักร้อยไป หลักร้อยไปนะ คือมันบ่หนักแน่น แป๊บเดียวมันก็ค่อยเบลอค่อยลืมไปแบบไวนะ ลืมไปเบลอไปนะ เผลอไปแบบไว แต่ว่าการที่จะมานั่งลงปั๊บนี่ อย่าฟ้าวไปกำหนดกรรมฐานเลย ให้สังเกต เอาสติสังเกตเบิ่งซะก่อน แนมเบิ่งร่างกายเจ้าของ เอาจิตเบิ่งนะ ความรู้สึกเบิ่งเจ้าของซะก่อน เบิ่งร่างกายเจ้าของว่า ลมเข้ามันเป็นอาการแบบใด นั่งแล้วก็หลับตา ตั้งใจเบิ่ง สังเกตเบิ่งซะก่อน ลมเข้ามันเป็นอาการแนวใด มันขยับแบบใดนะ ลมบอกเป็นอาการแบบใด อาการของมันนะ ที่มันขยับ เบิ่งซะก่อน อย่าฟ้าวคิดหยังหลาย เบิ่งซื่อๆ เบิ่งจนกว่าจะจำได้ การเบิ่งนี่เป็นการสอนเจ้าของนะ เป็นการย้ำจิตเจ้าของว่าให้สิอยู่ในส่วนนี้ สิเบิ่งจุดนี้จั่งซี้นะ มันเป็นการย้ำ การบอก การสอนเจ้าของ การเตือนจิตเจ้าของไปในโต เบิ่งซะก่อน ในเมื่อจำได้บาดนี้ก็ตั้งใจคิดว่า เออ เห็นแล้ว ว่าการขยับเนี่ยนี่เป็นอาการลมเข้าลมออก คันเห็นแนวนี้ฝึกได้เบิดทุกคน คันคนนั่งไปแล้วบ่เห็นลมเข้าลมออกนี่เป็นแนวใดนี่ โอ้ย ฝึกบ่ได้นะ เห็นบ่ พอมีนะ คันเห็นบ่ล่ะ นั่งไปแล้วเห็นอยู่บ่ เห็นลมเข้ามันเป็นแนวใดอยู่บ่ ลมออกเป็นแนวใด นั่งหลับตาเบิ่งซะก่อน เห็นเจ้าของเห็นอยู่บ่ มันเป็นแนวใด เห็นอาการแนวใด เห็นบ่ เห็นอยู่แม่นบ่ มันสิเผลอไป เผลอไป บ่ อย่า ตัวนี้อย่าฟ้าวเว้าเรื่องเผลอ เว้าเรื่องเห็นบ่ เห็นอาการมันว่ามันเป็นแนวใดจั่งซี้นะ เห็นอยู่ เออ คันเห็นแนวนี้เป็นได้ฮอดอรหันต์พุ้นเลย คันเห็นแนวนี้ฝึกได้ ฝึกได้เบิดทุกคน คันเห็นแนวนี้ คันคนมา โอ้ย บ่เห็นเนี่ย คันแนว โอ้ย จั่งบ่แนวสิเว้าคือกันนะ ในเมื่อเห็นแล้วบาดนี้ มันสิมันก็ม่วน มันก็ ตามเฮ็ดไหนมันสิถึงตัวเก่า เดี๋ยวไปบ่ได้ มันถืกแล้วนั่น แนวนั้นมันค่อยสิบ่ได้ออกบวช ก็เดี๋ยวทุกศีลเนี่ยมันก็ค่อยเลิกเข้า เลิกเข้า มานั่งอยู่นำกันพี้แล้วพี้ แม่แอมก็เบิ่งทุเรียนผู้เดียวเท่านั้นแหล้วบาดนี้ ถืกแล้วล่ะ เฮาเป็นโยมนะ มันก็ได้ส่ำเป็นธรรมดา ให้เข้าใจว่านั่นคือความจริง เป็นแนวนั้นล่ะของเฮาน่ะ นะ แนวเฮาเป็นโยมเนาะ นี่แหละหมายถึงว่าการฝึกแบบการกำหนดร่างกายนี่เป็นฐานรับรู้นะ ทั่วพร้อม รู้ทั่วกายทั่วพร้อมในการรู้ลมเข้าลมออกนะ กำหนดเห็นแล้ว เห็นว่าร่างกายมันกระเพื่อมแบบนี้ เป็นอาการลมเข้า กระเพื่อมแนวนี้ เป็นอาการลมออกนะ จับไว้ เห็นแล้วก็จับไว้ ก็เริ่มบาดตั้งใจบาดนี้ จะนั่งกำหนดกรรมฐานเบิ่งตัวนี้ ว่าพุท อาการเนี่ยนะว่าโธนะ ก็เบิ่งไปต่อเนื่องบาด ต่อเนื่องไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ไปบาดนะ บาดในเมื่อเบิ่งไปเรื่อยๆ บาดนี้ ความฟุ้งซ่านที่เข้ามากวน ทุกคนมีความฟุ้งซ่านเบิด ความฟุ้งซ่านเข้ามาก่อกวน บาดมันเห็นความฟุ้งซ่านมาปั๊บ ขึ้นมา มาก่อกวนจิตปั๊บนะ แต่ว่าโดยความที่ร่างกายนี่ มันหายใจอยู่เป็นปกติอยู่แล้ว แม่นเฮาสิเบิ่ง บ่เบิ่งก็ซ่าง มันก็หายใจของมันอยู่แล้ว นี่แหละเป็นข้อดี ข้อดีของการนะ การรู้ร่างกายหายใจเข้ากระเพื่อม เข้ากระเพื่อมออกนี่ เพราะว่าเฮาสิมีความรู้สึกว่า เอ๊ะ ร่างกายมันหายใจมันกระเพื่อมอยู่จั่งซี้นะ เฮาสิได้สติไว้ เข้าใจบ่แม่แอม นี่แหละ บาดนี้เฮาสิมีจิตหนึ่งเสียกเข้ามาเบิ่ง เสียกเข้ามาเนี่ยเบิ่งอันร่างกายมันเห็น โอ้ ร่างกายมันหายใจอยู่ กูหลงไปคิดตัวจั่งซี้นะ มันก็สิพยายามในการดึงสติเข้ามาอยู่กับจุดที่มันมีร่างกายที่มันหายใจเข้าหายใจออกอยู่ มันสิมีความรู้อยู่ อาจจะน้อยบ้างหลายบ้าง น้อยบ้างหลายบ้าง ตามสติที่เผลอ คันสติมันเผลอบ่หลาย มันก็เห็นร่างกายที่มันหายใจเข้าหายใจออกหลายชัดขึ้นนะ ความฟุ้งซ่านก็มีอยู่นะ แต่ว่าเฮาก็ดึงกลับมาได้ไว ดึงกลับมาได้ไวนะ ในส่วนนี้ แต่ว่าคันเฮาเบิ่งลมนี่ มันลืมไปเลยเด้นะ ลืมไปเลย ลืมกายไปเลย มันโมซากายนะ เผลอไปเลย นี่แหละข้อดีของการเบิ่งร่างกายที่มันหายใจเข้าหายใจออก มันกระเพื่อม กระเพื่อมเข้ากระเพื่อมออกอยู่นี่ เป็นข้อดีที่สามารถอาศัยร่างกายเป็นฐานนะ เป็นฐานเนี่ย บ่ลืมได้โดยง่าย แม่นลืมก็สามารถรู้โตได้ไว ข้อดีมันนะ ในส่วนในการเบิ่งแนวนี้นะ แล้วบาดนี้การหลับบาดนี้ ข้อดีของการฝึกแบบนี้ การรู้กายหายใจเข้าหายใจออกนี่นะ การหลับนี่ก็แก้ได้ง่าย บาดนี้แก้ได้ไวพร้อม แก้ได้ง่าย เพราะว่าถ้าเกิดมันสิหลับปั๊บนี่ เฮาก็มารู้ทั่วร่างกาย เอาจิตนี่แล่นไปทั่วร่างกาย กำหนดรับรู้ไปทั่วร่างกายในขณะที่ปัจจุบันนั่นแหละนะ บางครั้งก็เกิดอาการเจ็บจี๊ดขึ้นมาอยู่ที่ดาก ก็จิตก็ไปเบิ่ง เอาจิตไปเบิ่ง ไปรับรู้ อ๋อ อาการเนี่ยมันเป็นอาการนั่น เจ็บดากตั๊วนี่ ก็ฮู้ส่ำนั่นแหละ วิตกแล้วก็วิจารเกิดมาส่ำเท่านั้นละ ชั่วขณะจิตเท่านั้น แต่ว่าเป็นการบริหารจิตให้มีสติขึ้นมา เป็นการกระเพื่อมกระตุ้นร่างกายและก็จิตให้มีความ ใช้คำว่าหยังล่ะ ใช้คำว่าความเร่าร้อนขึ้นมา คือมีสติสัมปชัญญะขึ้นมาจั่งซี้นะ คันเฮาบ่ได้มีการกระตุ้นแนวนี้ปั๊บ มันสิค่อยดรอปเข้า ดรอปเข้า มันสิเข้าสู่ความเคลิ้มจั่งซี้นะ การเฮ็ดแนวนี้เป็นการกระตุ้นร่างกาย กระตุ้นจิตสัมปชัญญะขึ้นมา เฮ็ดให้มันบ่หลงไปกับความง่วงเหงาหาวนอนนะ เจ็บจี๊ดอยู่ที่ดาก ก็ไปรู้อยู่ที่ดาก บางครั้งก็เจ็บจี๊ดอยู่ที่ขา จิตก็ไปส่องเบิ่งอยู่ที่ขา แต่ว่าการส่องเบิ่งนี่ รู้พร้อมกับการรู้ลมเข้าลมออกเด้ เพียงแค่ชั่วลัดของจิตเดียวเท่านั้น มันรู้ได้ทั่วไปเบิดเลยนะ รู้ทั่วพร้อม รู้ลมเข้าก็รู้อยู่ มันก็ไปรู้อยู่ที่ปุ๊บ ก็ไปรู้อยู่ที่การเจ็บจี๊ดอยู่ที่ขาบ้าง เข่าบ้าง แม้แต่รู้อยู่ที่มือคือกัน รู้แค่ชั่วจิตเดียว ในส่วนนี้นะ เป็นการบริหารจิตชั่วขณะเดียว เฮ็ดให้บ่หลับบ่เคลิ้ม แก้ได้ ในส่วนนี้แก้ความหลับความเคลิ้มนี้ได้นะ วิธีการฝึกการปฏิบัตินะ สามารถกระตุ้นจิตนะ ส่ำกับการออกกำลังกายซะ ส่ำมาแล่นออกกำลังกาย ร่างกายก็กระปรี้กระเปร่าขึ้นมาทันที ความหลับมันก็ค่อยเบิดไป ค่อยเบิดไปนะ วิธีการแก้ความหลับ ส่วนมากคนที่หลับนี่เคลิ้มไปหลับไป เพราะว่าปล่อยเข้าสู่จุดอับ บ่ยอมที่จะหลีกออกจากจุดนั้นนะ มันจะค่อยน้อมไปสู่ความมืดบอด ความดับไปเลย ปุ๊บเข้าไปสู่ความอารมณ์ดับวูบไปเลย มันก็สิหมดไปเลยนะ ดับไปเลย ก็หลับไปเลย บ่ได้เหวี่ยงจิตออกจากจุดนั้น คันเห็นว่ามันสิหลับปั๊บเนี่ย เหวี่ยงออกเลย เอาสติเนี่ยเหวี่ยงออกจากจุดนั้น กระสับกระส่าย ติงคิงของจิตนะ ติงจิตปั๊บโลดนะ ติงจิตรู้ รู้กาย รู้แขน รู้หยังต่างๆ ก็เว้าไป รู้โดยที่บ่ต้องขยับร่างกาย ตัวนี้แบบละเอียด สู้แบบละเอียดภายใน สู้แบบนี้ สู้แบบละเอียด แต่ว่าบาดคันเฮาสู้แบบนี้บ่ได้ ก็สู้แบบขนาดกลางนะ ขนาดกลาง แต่ว่าก็สู้มาคือกัน สู้หลายๆ แบบแต่ละครั้ง บางครั้งอดนอนไปฟังเทศน์ไปงานต่างๆ ตี 1 ตี 2 นี่ก็ใช้หลายวิธีเด้ ลางเทื่อแนวนี้ โอ้ มันสิเอาบ่อยู่ นั่งหลับตาอยู่ เฮาก็ติงอยู่หน่อยหนึ่ง ติงอยู่ซอย เอาอีหลีเด้ บ่เว้าเล่นเด้ ติงหน่อยๆ นะ ติงพอได้เฮ็ดให้มันมีสติขึ้นมา ติงนิ้วเท่านั้นละ ติงนี่ก็รับรู้นิ้ว ชั่วครู่หนึ่ง บาดนี้ความผ่องใสจากการติงนิ้วนี่ มันเฮ็ดให้สตินี่ออกจากจุดอับ เฮ็ดให้ความนิวรณ์นี่มันบ่โจมตีเฮานะ มันค่อยกระจายนิวรณ์ให้มันหายไป จากการติงนิ้วนี่ละนะ เอาไปมาก็จะค่อยปล่อยการติงนิ้ว มากำหนดอยู่คือเก่า บางครั้งขี้คร้านติงนิ้วก็ติงนิ้วขาจั่งซี้นะ ตัวนี้เป็นการต่อสู้แบบขนาดกลางนะ แก้ได้คือกัน อีกแบบหนึ่งบาดนี้แก้แบบนี้บ่ได้ หิวนอนเกินไป กำลังการหิวนอนนี่มากจนเกินไป ติงนิ้วก็เอาบ่อยู่ ลุกบาดนี้ ตัวนี้เป็นแบบหยาบนะ ลุกก็ย่างไปติล่ะ เอ้า ลุกไปล้างหน้าล้างตาซะก่อน ให้มันสดชื่นซะก่อน ร่างกายสดชื่น จะค่อยมานั่งใหม่นะ เป็นแบบนี้ วิธีการต่อสู้มีหลากหลายวิธี หาเฮ็ดเอา บ่ตายโต ขอให้เพียงมีสติรู้อยู่ อย่าจนมุมต่อกิเลสตัณหานะ ความฟุ้งซ่าน ความหิวนอนต่างๆ อย่าจนมุมต่อมันนะ เฮาสิแก้เจ้าของแล้วก็สิม่วน จากการปฏิบัติธรรม ฝึกสตินี่ม่วน ฝึกสมาธินี่ม่วนนะ บางครั้ง คันสงบขึ้นมาแน่บาดนี้ อธิษฐานเล่นบ่ติล่ะ แต่มาอธิษฐานเล่นไปเรื่อยเด้ อยากฮู้ อยากฮู้อันใด อยากฮู้เรื่องราวต่างๆ ที่เฮาบ่ฮู้จัก บ่มีข้อมูล กำหนดจิตให้มันเกิดความสงบขึ้นมาจักหน่อย อาจจะ 5 นาทีก็ได้ กำหนดจิตขึ้นมา คันไปตั้งคำถามขึ้นมาเลยนี่บ่ได้เด้ มันบ่มีฐานความสงบ ต้องทำจิตให้เกิดความสงบซะก่อน จักหน่อยหนึ่ง กำหนดลมอยู่ ให้มันอยู่กับลมต่อเนื่องไปเรื่อยๆ จิตจะสงบลงชั่วขณะหนึ่ง บาดเดี๋ยวก็มาตั้งจิตอธิษฐาน ถามเจ้าของนั่นแหละ ถามปัญหา ถามว่าความหมายตัวนี้ มันแปลว่าจั่งใด ตั้งจิตถามเจ้าของว่า ปัญหาข้อนี้ความหมายแปลว่าจั่งใด จั่งซี้นะ ตั้งขึ้นมาปั๊บ ก็ปล่อยปัญหานั้นถิ่มไป ปล่อยโดยสิ้นเชิงเด้ อย่าเอามาคิดเป็นเยื่อใย คันเอามาคิดเป็นเยื่อใยอยู่นั่น คำตอบบ่เกิดขึ้นมา เขาเอิ้นว่าวิตกขึ้นมา วิตกถาม วิตกถามจิตเจ้าของนั่นละ ตัวผู้รู้เจ้าของมันสิมีความรู้เก็บสะสมอยู่มากมายมหาศาลซะเหลือเกิน ขึ้นอยู่กับว่าเฮาจะเอามาใช้ได้บ่นะ เฮากำหนดวิตกขึ้นมา ถามเจ้าของปั๊บ ถามปัญหาขึ้นมา ก็ปล่อยออกไปโดยสิ้นเชิงนะ สินั่งภาวนาต่อไปมันก็ได้ โดยที่อย่าให้การวิตกหรือว่าการถามปัญหาตัวนี้ เอามากวนใจเด้ คันเอามากวนใจนั่นบ่ได้ ปล่อยถิ่มโดยที่บ่มีเยื่อใยในคำถามนี้เลย บาดจักพักหนึ่งบาดนี้ คำตอบสิผุดขึ้นมาเอง ผุดขึ้นมาเอง ตอบเองขึ้นมาเลย ผุดขึ้นมาจากใจนั่นแหละ มันขึ้นมาจากลำคอนะ ใส่คำว่าใจซะ แต่ว่าอาตมาเห็นมันขึ้นมาจากคอนี่แหละ ทางในผุดขึ้นมาเป็นคำตอบขึ้นมาเลยนะ บางครั้งก็เป็นบาลีขึ้นมาบอกเลย คือจั่งฉายหนังกลางแปลงนะ มันขึ้นมาบอกเป็นคำตอบขึ้นมาเลย ถืกบ่ถืก จริงบ่จริง บ่จัก แต่ว่าเป็นคำตอบขึ้นมาตอบ จากที่เฮาตั้งคำถามขึ้นมาแต่ทีแรกนะ เฮาปล่อยไปด้วยความสิ้นเชิง คำตอบสิขึ้นมา หรือแม้แต่ว่าบางครั้งบ่ต้องไปนั่งต่อก็ได้ กำหนดจิตถามแล้วก็ปล่อยไป แล้วก็ใช้ชีวิตอยู่ธรรมดาทั่วไป ลืมละ คำถามตรงนี้บ่คิดถึงละ ลืมละ เอาไปมาอยู่ธรรมดาปกติโดยที่มีสติอยู่ คำตอบผุดขึ้นมาจากใจปุ๊บขึ้นมาตอบเลยทันทีนะ ตัวนี้เป็นเรื่อง ใช้คำว่าเป็นเรื่องเล่นก็ได้ วิธีการเล่นหาความคึกคื้นจากการปฏิบัติภาวนานะ สามารถจะรู้ได้เห็นได้นะ เขาเอิ้นว่าเป็นเศษเสี้ยวของอภิญญา ก่อนจะเข้าสู่อภิญญา มันเล่นเป็นเรื่องหมู่นี้ซะก่อน ของเล็กของน้อยเก็บๆ ไปซะก่อนนะ ต่อไปเวลามันเข้าสู่จุดที่มันเต็ม มันสิเป็นอภิญญา พวกหมู่นี้นะ นี่วิธีการเล่น แม้แต่การกำหนดตั้งอธิษฐานว่าจะนั่งจัก 3 ชั่วโมง แต่กี้บ่มีนาฬิกา บ่ใช้นาฬิกา แต่มาเล่นตัวนี้เรื่อยๆ อธิษฐานว่าจะนั่ง 3 ชั่วโมง ฮอดเวลา 5 ทุ่ม ขอให้ได้รู้จักรู้เองออกมาเอง โดยที่บ่ต้องไปกังวล นั่งไปซะก่อนจักประมาณ คืออาตมาว่าล่ะ จัก 10 นาที ให้มันสงบจักหน่อยซะก่อน เป็นฐานในการอธิษฐาน บางก็อธิษฐานว่าจะนั่งฮอด 23 นาฬิกา 5 ทุ่ม ขอให้รู้แล้วออกมาเอง จะพอจั่งซี้นะ แล้วก็ปล่อยคำอธิษฐานนั้นไปโดยที่บ่ได้กังวล บางก็นั่งกำหนดบริกรรมภาวนาของเจ้าของไป ใช้คำบริกรรมอันใดก็ใช้ไป บาดพอฮอดเวลาปั๊บนี่ จิตสิฮู้ขึ้นมาเองเลยว่าฮอดเวลาแล้ว มันสิเตือนเจ้าของเองมัน มันก็ออกมาเลยนะ จิตมันสิบอกเฮาว่า เออ ฮอดแล้ว จั่งซี้นะ เฮาก็เมือนตาออกมา ก็มาเบิ่งนาฬิกา มันก็ขึ้นลงบ่เกิน 5 นาที วิธีการเล่นน่ะนะ เห็นส่ำนี้ก็ม่วนเลย วิธีการเล่น การฝึกหัดปฏิบัติจากการภาวนานะ ตัวที่บอกหมายถึงว่าการปฏิบัติธรรมมีหลากหลาย หลากหลาย แม้แต่ว่าไปพักบางหม่องนี่ มีผีอยู่นี่ จิตเจ้าของคุ้มครองเจ้าของ ยินบ่แม่แอม อาตมาไปนอนบางหม่อง กุฏิหม่องนั้นมันมีผี เขาเจ้าว่ามีผี ไผไปนอนนี่ก็ถืกผีหลอกจั่งซี้นะ หรือแม้แต่ว่ามีคนตายใส่จั่งซี้ คนตายอยู่นี่ผูกคอใส่ไปนอนอยู่ ไปนอนโดยที่เฮาบ่ฮู้จักข้อมูลมาก่อนนั่นนะ เขาเจ้าตั๋วให้ไปนอนจั่งซี้นะ ก็ไปนอน ภาวนาแล้วก็นอนจำวัด กำหนดสติ ฮอดกลางคืนมาบาด ช่วงหลับแล้วนั่นเด้ หลับแล้วเนี่ยมันสิคล้ายๆ ว่าสติมันสิรู้อยู่ว่า เอ๊ะ มันสิมีความคิดขึ้นมารู้อยู่เนี่ย ในขณะที่นอนหลับมันน่ะนะ เป็นสติขึ้นมา คล้ายๆ กับว่ามีแนวใดมาจอบเบิ่งเฮาจั่งซี้นะ มาคอยส่องมาทางข้าง ส่องมานี่แหน่ ส่องเฮาอยู่หั่นแหน่ ส่องอยู่ข้างหั่นแหน่จั่งซี้นะ มันสิมีความรู้สึกว่ามีแนวมาส่องเบิ่งเฮา เจ้าของนั่นฮู้จักเอง เห็นฮู้จักว่ามีแนวมาส่องเบิ่งจั่งซี้นะ ส่อง แต่ว่าสติที่เฮาฝึกหัดมาเนี่ย มันสิคุ้มครองอยู่ คอยสอดส่อง คันเฮาเห็นปั๊บนี่ พวก ผีหลอกวิญญาณต่างๆ ที่ว่ามันมีอยู่น่ะ ที่มันคอยสิเข้ามาฝันให้เฮาน่ะ มันเข้าบ่ได้ เพราะว่าสติเฮาเนี่ยคอยป้องกันเจ้าของอยู่ในขณะที่หลับก็ซ่าง จากการปฏิบัติธรรมนี่แหละ มันสิมีอำนาจในตัวอยู่ หรือบ่อาจจะว่าเป็นเพราะว่าเฮาเป็นพระนำก็บ่จักนะ เป็นโยมก็บ่จักนะ แต่ว่าเป็นพระนำจั่งซี้ล่ะนะ มันเข้าบ่ได้ มันสิเข้ามาให้เฮาฝันบ่ได้ เข้ามากวนเฮาบ่ได้ แต่ว่าเฮามีสติรู้อยู่ว่ามันมีแนวมาส่องเฮา ส่องเฮาจั่งซี้นะ บัดยามมื้อเช้ามาบาด ก็ไปถาม คันเกิดเหตุการณ์แนวนี้ปั๊บนี่ มันเป็นประสบการณ์มาแล้วว่ามันมีวิญญาณ มีผีอยู่หม่องนี้ ก็ไปถามเขาเจ้า กุฏิหลังนั้นมันมีอิหยังอยู่บ่นะ คนไปนอนเขาเจ้าเป็นหยังบ่ เขาเจ้าก็บอกเลยว่านะ ว่ามันมีผีตั๊ว มันมีผู้ใดไปนอนเนี่ยก็ผีหลอก ผีกวนจั่งซี้นะ นั่น เป็นตัวยืนยันว่าเฮาเกิดอาการแนวนี้ มันมีมูลขึ้นมา มีมูลขึ้นมา ทดสอบไปเรื่อยๆ หม่องนี้แหน่ หม่องหั้นแหน่ เอาไปมาบาดนี้ ก็เริ่มที่จะชัดกันไปเรื่อย ชัดไปเรื่อยนะ จริงไปเรื่อยซะนะ บ่แม่นโม้เมเอาจั่งซี้นะ วิธีการฝึกหัดปฏิบัตินะ ในส่วนนี้ มีหลากหลายในก่อนจะเข้าสู่อภิญญา ฝึกหัดปฏิบัติจากการฝึกสตินี่ละนะ ก็นำฝึกให้เกิดฐานคือความสงบได้นี่นะ มีหลากหลาย ในส่วนนี้ อ้าว สมควรแล้ว 38 แล้ว ว่าสิเว้าเรื่องอันพระสีวลีสู่ฟัง เพราะว่าถวายบักทุเรียน โอ้ย เลยบ่ได้เว้าจ้อย มันฝนมันตกนะ ทีแรกว่าสิเว้าเรื่องการนั้น อันเป็นผู้ที่มีลาภหลายคือพระสีวลีนะ ถวายบักผลไม้ อ้าว พอละ